가시죠. 와, 여기가 장산동. 여기가 되게 넓은 데래. 그리고 우리는 내가 원래 예약하려는 데는 여기 하늘동. 여기가 완전 입구였고. 여긴 장안동. 여기는 물빛동이고 우리가 가장 안쪽에 되게 프라이빗하다 그랬어요. 오! 여기 토치랑 다 있구나. 여기, 우와, 근데 여기 방 어떻게 들어가요? 아, 여기로. 아, 여기가 이래서 고기 굽고 나서 고기가 방 안에 냄새 안 들어가서 좋다고 한 게 이것 때문이구나. 슬리퍼도 다 있네. 그러네? 괜히 갖고 왔다. 이건 우리가 장봐온 거. 잔뜩. 두구두구두구. 와! 대박. 진짜 넓어. 대박. 와, 에어컨 빵빵해. 이건 뭐예요? 짱? 화장실? 화장실이야. 이거 밤에 좋겠다, 이거. 밤에 저기까지 가서 막 키하고 올라면 힘든데. 되게 좋다. 여기 TV 보면서 먹으면 되겠다. 딱 벌레 들어가니까 뭔가 엄청나게 수많은 풀로 우거져 있네, 그치? 식물원이랑 습한 거 아닐까? 와, 진짜 커. 너 손에 장갑 낀 줄? 무화과야. 무화과가 열리는 걸까? 저기 구워봐요. 구워봐? 구워봐. 틀딱이라니. 말을 예쁘게 해야지. 근데 되게 열대우림인데 거의? 바나나 아, 그래? 내가 그 바나나가 매달려 있는 사진을 찍었던 기억이. 카페랑 이런 거 하네. 저거 먹을 수 있는 바나나 할까? 초록색. 익히면 먹을 수 있을까? 조격 카페. 담쟁이. 네. 들어가는 길 아래인데 쏠주고요. 네. 네. 조금은 길 나가고요. 나도 뭐라고 해야 되지? 뭐 당연히 이제 너한테 보지만은 나도 남들 공부에 시험. 야 근데 그거 알지? 그냥 은은하게 듣는 게 낫지 않을까? 하나만 더? 어차피 나야 뭐 혼자니까 내가 결혼 안 해주고 진짜 맛있겠다. 이거는 레어인가요? 미디움인가요? 미디움이요. 미디움이에요? 제가 레어네요. 얘는 안 익힌 거예요. 혹시 육회인가요? 오케이. 고기장 한번 하시죠. 짠. 고기 완전 짱인데? 맛있다.
안 먹어? 아니 나 먹어. 안 먹는 사람 있길래. 그래? 개돈맛 세상에. 오, 나 육포 같은데 아까? 많이 약간 훈제 느낌. 육포 같은데? 내가 너의 멜티크를 좀 찾는 많이 선사하지. 어때? 즐겨? 다 맛있어? 따라줄까? 그 목이 없어도 세상 잘 돌아갈 텐데. 아니야. 모기가 엄청 중요하겠다. 그래서 마시멜로 있어서 진짜 다행이다. 진짜 네 말대로 금방 어두워지네. 너의 엄청난 적이었다. 나도 다 이따가 필래. 예, 완성. 예, 위. 내가 안 돼. 아니야. 불 죽고 하자 그다음. 지금 거의 죽었어 불. 야, 이거 빼빼를 꽂아서 먹는 거 별로 좋은 방법이 아닌 것 같아. 와, 더 이상 못 꽂겠다. 초점아, 잡았다. 나 한두 개 먹고 안 먹을 줄 알았거든. 진짜 맛있네. 강아지가 봤을 땐 나와 똑같아. 내가 뭐 2개 먹으면 많이 먹었다. 또 불만하다가 저 마차가 너무 예쁜 것 같아. 완전 반짝반짝반짝. 하트.